5월도 잠깐 머물다 가는 것처럼 느껴집니다. 봄이라고 했는데 그 봄을 미처 느껴볼 사이도 없이 여름의 그늘 속으로 사라지고 있습니다. 우리는 살면서 수없이 슬픈 마음으로 하늘을 보며 살아갑니다. 무언가 잃어버린 것 같은 착각 속에 빠지기도 하고요. 때로는 이 세상에 홀로 남겨진 것 같은 착각에 외로움으로 밤을 지새우기도 하지요. 그럴 때 누군가 곁에 있어준다면 한없이 고마울 것입니다. 언제나 마음속이 허전한 이유는 뭘까요? 그런 허전함을 채우려고 무진 애를 쓴 적이 있습니다. 그러나 생각의 개체가 다르다 보니 늘 소외당하는 기분이 들곤 했었죠. 이렇게 생각이 간 곳 없을 때는 여러분들은 어떻게 하시는지요? 자, 오늘도 잠시 마음을 쉬어가는 시간, 여기용의 문학의 산책, 노래 한 곡 듣고 시작합니다. 이정옥이 부릅니다. 숨어오는 바람소리. 김이 나는 차 한 잔을 마주하고 앉으면 그 사람 목소린가 숨어오는 바람소리 둘이서 숨어오는 바람소리 숨어오는 지금 여러분은 세종 FM 98.9MHz 여기용의 문학의 산책을 듣고 계십니다. 요즘에는 은근히 건강에 신경이 많이 쓰입니다. 예전 같지 않게 여기저기 이상 증세가 나타나기도 해서 걱정인데요. 딱히 어디가 아픈 것이라면 치료받으면 되겠는데
그런 것이 아니다 보니 일상이 피곤하게 느껴집니다. 나이가 나이니만큼 젊을 때처럼 그렇게 왕성하지는 않을 것이라는 걸 잘 알고 있습니다. 아무튼 기운을 내봅니다. 요즘에는 학교 강의를 가서 기운을 많이 소진하고 올 때가 많습니다. 아이들이 워낙 영악스러워서 이제는 선생님 말도 잘 안 듣습니다. 옛날 우리 때 생각해서는 어림없다는 걸 알아야 하겠더라고요. 그러니까 그런 일로 스트레스 받지 말자 그런 말입니다. 자, 오늘도 여러분들과 시를 읽으며 감상해보는 시간을 가지려고 하는데요. 오늘 소개해드릴 시는 제가 쓴 시를 읽어드리려고 합니다. 지난번 한 사람의 사람으로라는 시집을 소개해드린 적이 있는데요. 그 속에 있는 시들로 읽어드리지 못했던 그런 시들을 몇 편 골라서 오늘 소개해드리려고 합니다. 시간이 지나고 나서 그 시를 쓸 때 제 마음의 빛깔을 다시 한번 기억해 볼 수 있어서 참 좋습니다. 힘들고 괴로웠던 시절이었기에 더욱 그러한지도 모르겠습니다. 오늘 첫 번째로 소개해드릴 시는 관계라는 시인데요. 어떤 시인지 한번 내용을 읽어보고 감상해 보도록 하겠습니다. 관계, 여규영. 잠깐 우리가 무슨 관계였지? 갑자기 모호해진 생각. 서로 생각이 다르고 존재의 의미를 자기 중심으로 너는 나의 부속품, 나를 빛내주기 위한 장식 아닐 것이다. 문득 생각나는 게 있어 시집 한 권 빼든다. 활자로 새겨진 넋두리들, 과연 그것은 어떤 관계일까? 아픔일까? 아니면 아픔을 위장한 유혹일까? 잠 못 드는 밤은 가고 새벽이 왔다. 차갑게 빛나던 달도 이젠 따스한 품을 찾겠지. 너의 쓸모없는 몸짓이 유혹이 아니길 바라며 아침을 맞는다. 네, 이렇게 좀 애매했던 그런 관계, 사람과 사람의 관계도 그렇고 세상에 존재하는 모든 존재의 그런 관계들이 참 애매하게 이게 답인지 저게 답인지 그 속을 모를 때가 가끔 있습니다. 그래서 그런 관계들을 다시 한번 생각해 보면서 그때 썼던 시가 아닌가 생각을 해보는데요. 생각이 많아서 나는 생각들이겠죠. 생각이 많으면 밤이 길고 생각나는 모든 것들이 부질없다 생각되기도 합니다. 자, 이어서 보는 시는 가을은 내 마음의 풍금 읽어보겠습니다. 가을은 내 마음의 풍금, 여규영. 소리 없이 다가온 가을, 하루의 시작과 함께 손풍금을 친다. 곳곳에 널린 풍요라는 단어들, 하루가 멀다 하고 되풀이되는 빈곤의 투정, 마음이 가난한 탓이겠다. 먼지 쌓인 책장에서 무심코 뽑아둔 책 한 권, 검은 활자들도 괴로운지 용트림하고 살아 숨쉬는 우리를 감시하듯 납작 엎드린 활자, 손풍금 소리에 놀란 듯 희미한 눈만 반짝인다. 가을은 풍요롭기만 한데 마음은 단단히 빗장을 걸었다. 화살같이 빠른 세월 잠시라도 붙들고 싶어도 가을의 손풍금 소리 못 들을까 싶어 못 본 채 고개 들어 하늘을 본다. 가을은 이렇게 많은 것들을 나한테 주기도 하고 빼앗아가기도 하고 다시 생각나게 하기도 하고 다양한 색깔을 가지고 있는 계절이 가을이 아닌가 생각을 합니다. 제가 제일 좋아하는 계절이 가을인데요. 그 가을만 되면 별의별 생각들, 마음속이 자꾸 얇아져서 작은 것에서도 날카롭게 칼날을 세우는 그런 내 마음을 보기도 합니다. 그만큼 가을이 나한테는 예민한 계절이라고 느껴지는데요. 그래서 그런 가을을 마음껏 즐기기도 합니다. 여기저기 쏘다니면서 걷기도 하고 풍경을 감상하기도 하고 그것을 사진으로 남겨서 추후에 한 번씩 더 들여다보면서 지나간 시간들을 그리워하기도 하고 이렇게 합니다. 그런 다양한 생각들이 마음속에서 일렁일 때 아마 저는 풍금 소리에 비유하지 않았나, 풍금을 치듯이 그렇게 음계를 찾지 않았나 생각을 해보는 겁니다. 자, 이어서 보시는 고향 생각입니다. 고향 생각, 여규용.
먼 길 돌아 얘까지 왔다. 빛바랜 나뭇잎 하나 걸망에 태우고 지친 걸음으로 얘까지 왔다. 눈부신 햇살이 머무는 그곳, 돌아갈 길조차 지우개로 지우듯하고 가만히 귀 기울인다. 그 옛날 들려주던 사랑방 이야기, 이젠 꿈에도 보이지 않는 추억이지만 서글프게도 내 맘은 그곳에 머문다. 가을 햇살에 베인 자국은 시간이 갈수록 아려오기만 하고, 아니다 고개 저어본들 이미 내 맘속엔 온통 그곳 생각뿐. 언제쯤 돌아갈 수 있을까 그곳으로. 지금도 가끔 이렇게 고향 생각이 물씬물씬 나곤 합니다. 어떻게 변했을지, 얼마나 다른 모습일지. 수해 전에 고향 초등학교 전체 동문 모임이 있어서 잠시 들렸었을 때는 너무나 초라하고 작아진 그 모습에 괜히 울컥했던 기억이 있습니다. 나의 어린 시절에 고스란히 추억이 묻어있는 그곳에 그렇게 초라하게 변해버린 모습이 마치 내 모습 같기도 해서 많이 마음이 울적했던 그런 시절이 있었습니다. 지금도 문득문득 고향 생각이 납니다. 아무튼 금년에는 조만간 시간을 내서 고향을 한번 찾아볼 그런 계획입니다. 언제가 될지는 모르겠습니다만 가서 변해버린 모습과 나의 나이든 모습을 비교해보고 싶습니다. 자, 또 한편의 시를 봅니다. 날개는 슬프다 읽어보겠습니다. 날개는 슬프다. 여기용. 자유스러움. 드넓은 하늘을 마음껏 날고 싶은 욕망. 너나 할 것 없이 그러기를 바라기도 하지. 눈에 보이는 작은 것들만 바라보고 그것이 전부인 양 살아온 세월이 이젠 사그라져가는 노래 그것처럼 온통 무기력으로 남았다. 남겨진 것은 붉은 잿뿐. 어디다 하소연해도 들리는 건 공허한 메아리. 날개는 그래서 슬프다. 배회하는 생각의 초점은 가까운 것만 보려고 하고 아마도 두려운 게다. 어디를 가든 바람으로 남겨진 흔적, 슬프다는 말도 호사가 된다. 날개는 그래서 슬프다. 한때는 제가 날개가 있었으면 좋겠다 하는 그런 우스운 생각도 해봤습니다. 자유스럽게 하늘을 마음껏 날아다니는 그런 느낌도 즐겨보고 싶었고요. 그렇지만 날개가 없기 때문에 늘 마음은 공허했고, 그 공허한 마음은 마음들 곳 없어서 바람에 흩날리는 하나의 풀씨가 되듯 그렇게 여기저기 흩날려서 다녔던 그런 기억이 있습니다. 사람은 어딘가 정주해서 아늑하게 그리고 기쁘게 즐겁게 살아가야 하는 거겠지요. 그러나 생각은 늘 이렇게 허공을 떠도는 풀씨처럼 그렇게 지내왔던 세월이 있기도 합니다. 자, 다음 시 또 보겠습니다. 한 사람의 사람으로 한번 읽어볼까요? 제 이 시집에 제호로 사용했던 그런 시입니다. 한 사람의 사람으로. 여규용. 아마도 불빛을 보았으리라. 무건수행하던 내 하루의 삶에 연이 다 마주하던 날 수십 년 살아온 오두막집 헐고 내 맘이 내 맘 같지 않던 어느 날 한 사람의 사람으로 빈자리 만들어줄 때 그 고마운 마음 이루 말할 수 없었는데 지금도 얼얼했던 그 시간을 결코 잊을 수 없음은 그만큼 정이 깊었다는 뜻. 한 사람의 사람으로 이만큼 살게 해주어서 고마운 마음 어찌 다 할 수 있을까. 점점 더 커져가는 사랑만큼 욕심 덩어리도 커져가는 것이 바라보는 눈에는 걱정으로 남더라도 스스로 선택한 한 사람이라 충분히 지키고 이겨갈 수 있음을 우린 잘 알고 있을 터 오래전부터 우리는 한 사람의 사람이었으니. 네, 제 가슴속 깊이 아주 깊이 남아있는 그런 사람에 대한 마음입니다. 내가 책임져야 될 사람에 대한 그런 마음, 나를 따르겠다고 했던 그런 말 한마디 그리고 보여준 행동 하나에서 내가 죽어도 책임져야 되겠다고 하는 그런 간절한 마음을 갖게 했던 그런 사람이 있었습니다.
그 마음을 잊지 않기 위해서, 그 고마운 마음을 잊지 않기 위해서 이만큼 살게 해줘서 고맙다는 마음으로 마음을 다독이는 시로 썼던 그런 글입니다. 지금도 다시 읽어보면 짠한 그런 마음이 남는 시입니다. 자, 하나 더 보겠습니다. 그렇게 살자라는 시입니다. 그렇게 살자. 여기용. 시간은 잘도 간다. 시간 속에 남겨진 그것 행복이라고 말하고 싶다. 가슴으로 태어나 맑은 해를 보며 키워온 희미한 삶의 끈앞을 고마운 마음으로, 감사한 마음으로 그저 웃으며 살자. 앞만 보고 너만 보고 우리만 보고 살자. 물기 빠져 뽀송한 산길을 걷듯이, 바닷바람 상쾌한 해변을 걷듯이, 전망 좋은 언덕에 서서 지는 해를 바라보듯이 그렇게 살자. 네, 살면서 욕심을 많이 부리고 내 것이 아닌 거에 대한 집착이 참 막연하게나마 자꾸 일으키는 그런 갈등을 경험했던 적이 있습니다. 서로 간에 고마운 마음으로, 감사한 마음으로 우리 모두가 그렇게 웃으며 살았으면 좋겠다는 생각을 합니다. 얼마 전에 제가 어떤 강연을 들었는데요. 거기서 딱 한마디가 기억에 남습니다. 인생은 일회용이다. 한 번밖에 살 수 없는 것이기 때문에 즐겁게 살아야 되고 행복하게 살아야 되고 건강하게 살아야 된다라는 말을 그 강연자가 했었습니다. 그러면서 하는 말이, 한 번뿐에 살 수 없는 그런 인생은, 그것을 허투루 사는 사람은 헌법을 위반하는 거다. 법률을 위반하는 거다. 이런 얘기를 하더라고요. 주어진 그런 시간을 허투루 쓰지 말고 자기를 위해서 좀 더 보람 있게 쓰고 즐겁게 쓰고 행복하게 쓰라는 그런 일러두는 말이었습니다. 자기에게 주어진 한 번의 추억을 함부로 쓰는 사람은 법을 위반하는 거라고 하는 그런 말이 머릿속에 오래도록 기억에 남더라고요. 자, 여기서 잠시 쉬면 노래 듣고 오겠습니다. 박정식입니다. 멋진 인생. 잘났다고 못났다고 누가 말했나. 서로 믿고 사랑하면 그것이 멋진 인생. 많고 많은 사람 중에 우리 만남은 하늘에서 맺어주신 전생연분 인생. 세상에 한 번 왔다 가는 인생 멋지게 살아보세. 아리아리아리 동동 시리시리시리 동동. 잘난 사람 못난 사람 나도 있더냐. 서로 믿고 사랑하면 그것이 멋진 인생. 백지장도 맞들면은 가볍다는데 세상살이 힘들거든 함께 살아봐요. 아리랑
지금 여러분은 세종 FM 98.9MHz 여기용의 문화산책을 듣고 계십니다. 이어서 읽어드릴 시는 달빛 추억이라는 시 한번 보겠습니다. 달빛 추억, 여기용. 그을음 가득한 호야를 앞에 두고 논뚝길 밭뚝길 이슬 차며 20리길 읍내장에 가신 할머니 마중 간다. 간드렁간드렁 흔들리는 불빛에 내 키 작아졌다 커졌다. 제 그림자에 놀라 펄쩍펄쩍 뛰는 모습 가을날 눈뜨게 뛰는 메뚜기 같다. 그때는 어린 나이 무서웠던 거다. 한참을 내달린 끝에 멀리 보이는 공회당. 거기서 기다리면 할머니 오신댔다. 초저녁 노을이 산 넘으며 당부한 말. 귓전으로 스치는 바람소리였는지 밤이 다 가도록 혼자이면 어쩌나 가물거리는 내 기억 속 남은 건 두려움뿐. 아직도 내 마음은 그분의 품속에 있다. 어릴 적에 제가 많이 할머니를 기다리면서 그렇게 시간을 보냈던 그런 장면 중에 하나입니다. 밤에 이렇게 호야라고 아시나 모르겠어요. 이렇게 심지에다 불을 붙여가지고 유리로 된 그런 속에 심지에다 불을 붙여가지고 손으로 들고 다니면서 길을 밝혔던 그런 등입니다. 등. 그거를 이렇게 들고 이렇게 건들건들 가다 보면 내 그림자가 커졌다 작아졌다 이러거든요. 이제 그거를 이제 이렇게 내 키가 작아졌다 커졌다 이렇게 표현을 했고요. 그 그림자에 놀라서 이렇게 벌쩍벌쩍 뛰던 모습이 아마 내 모습이 아니었나 이런 생각이 들기도 했었습니다. 지금은 많이 변해버린 그런 고향이고 내 어릴 적 추억입니다. 나이가 이만큼 먹었어도 할머니의 그런 모습, 그런 사랑 지금도 문득문득 그리워지고 생각이 납니다. 그래서 할머니의 추억을 다시 한번 이렇게 생각해 보면서 감사해하기도 하고 고마워하기도 하고 힘들 때는 그런 마음으로 마음을 추스리곤 합니다. 자, 이어서 읽어드릴 시는 사랑인 게지요. 한번 읽어보겠습니다. 사랑인 게지요. 여기용. 아팠습니다. 불에 데인 듯 살에 뚫린 듯 차마 그대 때문이라고 너무 그리워 그렇다고 말하지는 못했어도 알고 계실 테지요. 가슴에 흐르는 뜨거운 열정 태워버릴 만큼 용기도 부족하여 그저 바라만 봐도 얼얼한 그리움 한 자락. 이렇게 깊은 밤 가만히 꺼내봅니다. 사랑이라면 이래도 되는 거죠. 간절한 아픔이 쌓이고 쌓여 스스로 일어나지 못할 만큼 꺼져가던 삶의 의지를 그대의 웃음 하나로 일으켜 세우니 아파도 사랑인 게지요. 앞에 읽었던 그런 달빛 추억 시가 할머니를 기다리는 그리운 마음을 담아서 썼다고 하면 이번 사랑인 게지요 이 시는 할머니가 주신 사랑, 그것을 아프게 간직하고 있으면서 늘 내게 용기를 주는 그런 마음으로 기억했던 할머니에 대한 사랑, 그것입니다. 자, 이어서 볼 시는 화암사라고 하는 시입니다. 화암사, 여규용. 아무도 오지 않는 산속 깊은 곳, 억겁의 세월을 바람처럼 보낸 후 슬그머니 일주문을 열었다. 어느 날 가슴앓이 하던 생각들, 불명산을 오르고 하얗게 눈 덮인 우하루 기와엔 고드름 주렴이 주렁주렁 걸렸다. 이 깊은 산속 속세를 잊으려 힘겹게 걸었을 옹색한 바위길, 모퉁이마다 푸른 이끼, 돌 하나에 아픈 사연 담겼으리. 스님도 출타 중인 빈절엔 고드름 녹아내리는 소리, 목탁 소리로 삶에 찌든 마음의 때 조용히 벗겨주고 있다. 꽤 오래됐네요. 여기 화암사를 제가 들렸던 때가 한 10년이 넘은 것 같은데, 이 화암사 오르는 그 계곡의 길이 사실은 그 계곡 물을 흘러나가는 그런 바위 언저리를 타고 오르는 길이 참 정겹고 아기자기합니다. 실제로 차가 다니는 길은 따로 있습니다만은 사람들은 주로 이 계곡길로 다니죠. 그 계곡길을 이렇게 걸어서 올라가면서 느꼈던 그런 생각들, 그리고 풍경들이 너무나
가슴속에 많이 남았던 기억이 있습니다. 그리고 이 화암산은 유일한 건축 양식으로 남아있는 그런 국보, 대웅전이 아니라 극락전이라고 되어 있더라고요. 극락전. 그렇게 되어 있습니다. 그래서 제가 한번 몇 번에 걸쳐서 찾아갔던 그런 절이기도 합니다. 아마 가까이 있었으면 좀 더 많은 시간을 거기를 많이 찾았겠지만 전라북도 완주에 있다 보니까 그렇게 자주는 못 가고 한 서너 번 찾았던 기억은 있습니다. 자, 이어서 볼 시는 말이라고 하는 시입니다. 말, 여규영. 너와 나의 소통에서 말은 사랑이고 믿음이고, 너와 나의 사이에서 말은 그리움이고 희망이고, 너무 멀리 있어 소식 전할 수 없을 때 말은 은빛으로 흐르는 강물이고, 그 강물 붉게 물들어 하늘 끝에 다다르면 노을이 타며 부르는 노래, 너와 내가 함께 부르는 행복의 노래, 사랑의 노래. 그죠? 말이라는 게 그렇죠. 입 밖으로 나오면 지저분한 것이 그 말이고, 어떤 말을 쓰느냐에 따라서 참 한없이 그 사람의 품격을 높여주는 것이 말이기도 합니다. 자, 늘 말을 조심하면서 살아가야 하는 겁니다. 자, 이어서 보시는 빈집입니다. 빈집, 여규용. 고향길 언덕을 가쁜 숨 몰아쉬며 오르면 죽은 나무 그루터기를 가득 채운 돌무더기 보인다. 어릴 적 그곳은 지날 때마다 발걸음 더욱 빨라지던 곳, 나도 모르게 등줄기에 식은땀 흘리며 넘던 고갯길, 죽은 나무에 누가 불로 저주를 했는지 검은 그을음만 검버섯 피듯 했다. 이젠 나도 스스럼 없이 돌 하나 주워 던진다. 그리고 바라보니 내 나이 벌써 60이다. 언덕 너머 지금은 빈집인 그곳 담장에 바짝 마른 담쟁이 덩굴 단단하게 부여잡은 모습으로 마당을 기웃거리고, 고개 들어 바라보는 그 집 툇마루엔 세월이 뽀얗게 먼지로 쌓여있다. 마당에 머물던 따스한 햇볕의 미소가 떠올라 처진 어깨 추스리고 먼 산을 바라본다. 그 사이 내 생각은 또 다른 추억을 향해 걷는다. 생각의 숲은 무성해도 바람이 쉴 곳은 없다. 요즘엔 가끔 뉴스에도 나옵니다만 이렇게 시골에 가면 빈집이 많이 늘어난다고 해요. 제가 이렇게 봤던 고향 근처에 이런 빈집은 그때 당시만 해도 참 을씨년스럽고 으스스하고, 그것을 지나려면 괜히 그렇게 참 초라해 보이고 그랬던 기억이 있습니다. 자, 이렇게 빈집 같은 이런 시를 읽으니까 괜히 또 고향 생각이 자꾸 무실무실 납니다. 자, 이어서 읽어볼 시는 겨울나무 한번 볼까요? 겨울나무. 무채색 속에 빛을 더해가는 암청색 절집. 그 더해가는 무게에 내가 겸손해진다. 비겁과 골신에 여지없이 서 있는 나무들. 계절의 변화에 스스로 굴종하는 모습도 멋지다. 이런 날 하얀 눈이라도 내리면 얼마나 좋을까. 몇 개 남은 나뭇잎 사이를 지나온 햇살. 그동안 살아온 시간의 허세였던가. 이젠 그 빛도 반갑지 않으니 힘 빠진 나뭇가지엔 무력감만 더해진다. 느닷없이 들이친 비바람에 다치는 날엔 안온하던 숲속은 속절없이 흔들리고, 슬퍼하기보다 아파하기보다 원망하기보다 추스르고 일어나 살아야 했던 기억들. 산문초입에서 느꼈던 무거웠던 마음의 위로를 보낸다. 추운 겨울을 나지 않고 키를 키우는 나무는 없다. 그렇죠. 살면서 이렇게 참 추운 겨울처럼 그렇게 마음 아프게 보냈던 시간도 많이 있을 겁니다. 모두들 가끔은 한 번씩 있을 겁니다. 그러나 그런 겨울을 나지 않고 키를 키우는 나무는 없듯이, 그런 아픔과 그런 괴로움과 그런 슬픔과 그런 기억들을 하나도 겪지 않고 행복한 삶을 만들어가기는 어려울 거다, 이렇게 생각을 해봅니다. 자, 잠시 노래 듣고 이어가겠습니다. 김수희가 부릅니다. 잃어버린 정.
속아 머물다가 시간도 없이 떠나는 사람이면 아쉬운 미련도 아쉬운 마음도 남기지 말아요. 잃어버린 정이 그리워지면 그때는 어찌하나요. 이 속아 머물다가 시간도 없이 떠나는 사람이면 아쉬운 미련도 아쉬운 마음도 남기지 말아요. 잃어버린 정이 그리워지면 그때는 어찌하나요. 지금 여러분은 세종 FM 98.9MHz 여기용의 문화가 산책을 듣고 계십니다. 이어서 소개해드릴 시는 믿음이라는 시 한번 보겠습니다. 믿음, 여기용. 기대어 선 모습이 평화롭다. 믿음이란 바로 이런 모습이어야 한다. 맨몸으로 비바람 견디어내며 가슴으로 스민 연민의 정은 삶 속에서 받은 생채기들도 보듬어 안고 그저 묵묵히 자리를 지켜주며 생긴다. 가끔은 솔가지에 달이 걸려 솔잎들의 주파를 던져도 호수의 잔물결 만들던 바람이 슬그머니 찾아들어 은근한 사랑을 속삭여도 마음을 채운 믿음은 흔들리지 않는다. 더욱 가까이 다가가고 싶은 마음, 낮은 세상의 매서움도 맛보고 싶지만 있는 자리에서 나누는 솔가지들의 속삭임, 흔적 없이 왔다 가는 바람도 부러워할 둘 사이에 흐르는 믿음, 바로 사랑인 것이다. 제가 많은 사람들을 이렇게 좀 교류를 하면서 지금까지 살고 있는데요. 참 그 중에서는 안타깝게도 많은 마음을 주고 싶은 사람들이 많이 있었습니다. 나름대로 많은 마음을 준다고 했지만 걸리는 현실의 그 벽에서 어쩔 수 없이 그냥 마음으로만 그렇게 응원했던 그런 사람들도 많이 있고요. 그 다음에 참 가까이 저와 더 할 수 없이 그렇게 친근하게 보냈던 사람들도 많이 있습니다. 그러나 시간이 지나고 나면 그런 것들을 안타깝고 아쉽고 이렇게 그립고 그런 마음이 들더라고요. 중요한 것은 그럼에도 불구하고 서로 간에 가졌던 마음의 믿음이겠지요. 자, 아마 변함이 없으리라고 생각을 해봅니다. 이어서 그리운 할머니 한번 읽어보겠습니다. 그리운 할머니. 여기용. 나무마다 달렸던 별들은 다 어디로 갔을까? 어슬렁거리는 겨울 달빛도 먼 하늘 새벽 여명의 몸을 사린다. 쇠죽솥 끓어오르던 하얀 기임 따라 사랑방 문틈으로 아침이 스며들면 짧은 겨울 하루가 시작된다. 하얀 머리에 곱게 두른 수건 한 장, 흙먼지에 찌들어 색은 곱지 못하지만 그윽한 땀냄새 정겹던 품이 그립다. 이미 별이 되어 떠난 그 자리, 설익은 땡감 하나 덩그러니 남았고 추운 겨울 까치밥이라 부럽게 바라보던 뜨거운 가슴에 그리운 섬이 되었다. 지금도 그리운 당신의 품, 무엇과도 바꿀 수 없는 따스함, 지금도 빗살고 온 바람으로 내게 찾아와 등 두드려 힘내라 속삭여주고 혼절했던 사랑 다시 깨워주며 남겨진 사랑 잊지 마라 보듬어준다. 제가 살면서 많이 힘들고 괴로울 때는 늘 할머니 생각을 하며 살았습니다.
그리고 말없이 전해주는 햇살처럼 따스하게 내 손등을 어루만지면서 전해주는 그런 느낌을 저는 할머니의 사랑이라고 생각하며 살았습니다. 그 사랑을 할머니가 나에게 남겨준 마지막 아름다운 사랑이라 생각을 하며 살았습니다. 참 고맙고 감사한 마음으로 살았습니다. 그런 할머니를 생각하며 썼던 그런 시였습니다. 자, 이어서 왕궁리 석탑 한번 읽어보겠습니다. 왕궁리 석탑. 낮게 드리운 겨울 회색빛 하늘, 마음속에 살아나는 불꽃 때문에 또 길을 나선다. 식어버린 화롯불 재, 보기엔 냉랭한 잿더미 속이지만 헤쳐보면 뜨거운 알불 숨었다. 차가운 돌에 생명을 불어넣는 고된 작업, 밤낮으로 이어졌을 돌 깨는 소리, 깨지고 부서져야 태어나는 탑신에 말없이 새겼을 그리운 이름. 숨겨졌던 불꽃, 화려한 터짐을 봄이 되어야 볼 줄 알았다. 우람한 바위가 쩡쩡 금이 가고 손에 잡은 정으로 다듬어 가듯 내 삶의 거친 탑도 다듬어 간다. 꺼져가던 가슴속 불꽃에 까마득히 지난 세월 덧입히면 남겨졌던 것은 식어버린 재였는데 모난 곳 다듬고 어긋난 곳 이어가니 물 빠진 단풍잎 몇 개 졌어도 불꽃의 꿈은 식은 게 아니었다. 익산에 가면 그 왕궁리 석탑이 있는데요. 그 석탑을 제가 여행을 하면서 그 석탑 앞에서 말없이 그 석탑을 바라보며 생각나는 그런 기억이 있어서 썼던 시입니다. 그 석탑 하나 만들기 위해서 얼마나 많은 석공들이 눈물로 밤을 새웠고 손이 터지도록 망치질을 했을까요? 그런 모습들이 내 삶의 어떤 한 구석 같기도 해서 이렇게 썼던 시였습니다. 자, 이어서 보는 시는 빗속을 걷고 싶을 때입니다. 빗속을 걷고 싶을 때. 여기용. 가을을 빨리 보내고 싶은 게다. 갈증으로 시달리던 대지를 촉촉하게 적시고 남는 빗물은 작은 도랑을 이룬다. 방울지는 가을비의 흐느낌 소리를 들으며 빨간 단풍잎 가득한 길을 걷고 싶다. 비를 맞아도 좋고 걷는 신발이 젖어도 좋다. 너의 아픔을 내 아픔으로 보듬어 안고 눈물 아닌 기쁨으로 걸을 수 있다면 비를 맞아도 좋다. 가득했던 낙엽의 아우성, 그렇게도 부산스럽던 이파리들 하나 둘 낙엽으로 뒹굴고 내리는 비는 그 모습 아파서 후둑후둑 울고 있다. 예뻤던 너의 모습 그리워 차마 눈물 보일 수 없는 그런 날엔 비를 맞으며 걷자. 저는 비 오는 날을 별로 좋아하지 않습니다만은 비 오는 날을 유독히 또 좋아하는 분들이 많이 계시더라고요. 언젠간 저도 비 오는 날 이렇게 차를 운전하고 이렇게 드라이브를 가끔 나가본 적이 있는데 어느 주차장인가 이렇게 주차를 하고 차 속에서 물끄러미 흘러내리는 빗줄기를 바라보면서 참 많은 사념에 젖었던 적이 있습니다. 괜히 그럴 때마다 좀 노트에다가 낙서 아닌 낙서도 끄적이기도 했고요. 그렇게 가끔은 생각지도 않게 내리는 비를 바라보면서 한번 걸어보는 것도 참 좋겠다 생각을 그때마다 이렇게 했었습니다. 그렇지만 비 오는 길 이렇게 걸어가고 이렇게 하는 거는 별로 좋아하지 않습니다. 가끔 그런 것도 좋아할 때가 또 있기도 한 거죠. 뭐 살다 보면 그런 거 아니겠습니까? 자, 이어서 장승이라는 시 한번 읽어보겠습니다. 장승. 여기용. 옹이의 아픔 따위야 상관없다. 돌무덤 위라도 좋다. 먼 발치에서 너를 바라볼 수 있는 곳이면 표정을 머리 무뚝뚝해 보여도 내 가슴은 뜨거운 줄 안다. 너도 꿈은 있었을 것이다. 대지를 달리고 산을 넘고 바다를 헤엄치고 싶은 꿈이 있었을 것이다. 무표정하던 내 얼굴에 검버섯 피고 세월의 딱정이 하나하나에 사연이 담겼을 것이다. 기다림으로 우뚝 선 장승, 내 마음속에도 하나 세운다. 그대가 활짝 웃는 날을 기다리며 어제는 빈 가슴, 이제는 따뜻하게 채우고 너로 하여 등불처럼 빛날 날 있겠지.
그리고 화암사 가는 그 언저리에 이렇게 장승이 돌무더기 위에 이렇게 있는 것을 보았었습니다. 그때 그 장승의 모습에서 내 삶의 어떤 한 구석을 찾아내고는 이렇게 시로 쓴 그런 기억이 나네요. 자, 이어서 읽어볼 시는 영국사 은행나무입니다. 영국사 은행나무. 여기용. 아침 햇살 비켜갈 즈음 부스스 겨울잠에서 아침을 맞는다. 입 떨어진 가지엔 갈 곳 없는 은행 알들. 잡았던 인연 차마 놓지 못하고 영국사 불경소리 귀담아 들으며 스스로 깨우치기를 벌써 수백 년. 누군들 그 앞에서 고개 숙이지 않으리. 아침 예불의 고마운 마음 세상사 잊으라 준엄하게 꾸짖듯 우뚝 선 장엄함에 한없이 작아진 내 모습. 겨울바람 속에 흐르는 눈물이 그대를 향한 사랑이었구나. 저녁 예불에 감사한 마음 일렁이는 촛불 속에 넌지시 던지고 촛농으로 흐르는 그리움 발끝에 아리다. 들여다볼 수 없어도 알 듯한 천년을 이어온 절절한 사랑. 바라보는 나도 너를 닮은 천년 사랑하고 싶다. 영국사는 여기 충북 영동에 있는 그 영국사입니다. 그 영국사에 은행나무가 굉장히 오래된 은행나무가 아주 유명한 나무가 있어요. 천년을 이어온 그런 든든함, 그런 사랑을 생각했던 적이 있어요. 자, 여기서 잠시 노래 듣고 이어가겠습니다. 허영란이 부릅니다. 날개 듣고 오겠습니다. 일어나라 아이야 다시 한번
지금 여러분은 세종 FM 98.9MHz 여기용의 문학의 산책을 듣고 계십니다. 시 한 편 더 보겠습니다. 탑정호의 하루라는 시인데요. 한번 읽어보겠습니다. 탑정호의 하루. 여기용. 건너편 산 언덕을 넘어 눈부신 햇살이 다가온다. 호수 위로 일렁이는 윤술의 파동. 옹기종기 물새들 소곤거림이 들리는 듯 분주하게 달려온 잔물결 호숫가 마른 숲을 어루만지고 하늘도 물속에 파란 둥지를 틀었다. 눈을 감고 귀를 열어 그대의 숨소리를 듣는다. 아름다웠던 영혼은 어디로 갔을까? 푸른 물빛에 출렁이는 것은 온통 슬픔뿐이다. 물속에 새벽별 뜨면 외로웠던 한낮의 햇볕 한 줌도 애살스럽게 머물던 기억 담고 이슬로 방울져 내려앉는다. 논산의 탑정호에도 제가 참 아련한 추억이 있는 곳입니다. 봄이 되고 잎보다 먼저 꽃을 피운 꽃들은 분주하게 살아내려 무진 애를 씁니다. 다른 꽃들이 피기 전에 먼저 꽃을 피우고 벌나비를 불러 모아 수분을 합니다. 그렇게 미래를 만들어가는 거지요. 참 영리하고 용의주도합니다. 그렇게 식물들도 내일을 위해 살아내려 애를 씁는데 우리 사람들은 어떤 모습인가요? 겉으로는 열심히 산다고 합니다. 그렇게 보이기도 합니다. 그러나 내면을 들여다보면 어딘가 모르게 어색함이 느껴지지 않나요? 영악스러운 아이들에게서 배우는 끈기와 잎보다 먼저 꽃을 피우는 봄꽃에서 배우는 철저함을 우리는 기억해야 합니다. 그것이 미천한 사랑이라고 하더라도 슬퍼하지는 말아야 하는 거지요. 솔직하게 말하면 나이가 들어도 마음은 늘 허전합니다. 그러나 그것을 표시내지 않으려고 합니다. 내 안에 감추고 열심히 사는 척하고 살아가려 합니다. 곧 지고 말 봄꽃 한 송이처럼 말입니다. 오늘의 끝곡으로 최진희의 우린 너무 쉽게 헤어졌어요 들으며 이 시간 마치겠습니다. 지금까지 애청해 주셔서 대단히 감사합니다. 다음 시간에 반갑게 뵙겠습니다. 그대의 옷자락에 매달려 눈물을 흘려야 했나요? 길목을 가로막고 가지 말라고 애원해야 했나요? 떠나